హలో ఫ్రెండ్స్, హాయ్, గుడ్ మార్నింగ్ అందరికీ. రెసిపీ ఆఫ్ ది డే వచ్చి బిర్యానీ అండి. చికెన్ బిర్యానీ ఈరోజు నా రెసిపీ చేస్తున్నది. ఫస్ట్గా కుక్కర్ పెట్టుకొని ఆయిల్ తర్వాత గీ రెండు వేసుకున్నాను. ఉడికెక్కినాక గీ కరిగినాక సాసులు మసాలా అవన్నీ వేసుకున్నాను. అది వేయించుకొని మంచి ఫ్రాగ్రెన్స్ వచ్చినాక ఆనియన్స్ పచ్చిమిర్చి వేసుకొని వేయించుకొని తర్వాత జింజర్ గార్లిక్ పేస్ట్ వేసుకోవాలండి. ఫస్ట్ జింజర్ గార్లిక్ పేస్ట్ వేసుకుంటే అడుగంటుతుంది, అందుకే నేను ఆనియన్ పచ్చిమిర్చి వేగినాక వేసుకుంటాను జింజర్ గార్లిక్ పేస్ట్. తర్వాత పచ్చివాసన పోయేదాకా వేయించి తర్వాత టమాటోలు యాడ్ చేసుకోవాలి. టమాటోలు కొంచెం వేగినాక కారం, ధనియా పౌడర్, పసుపు, ఉప్పు వేసుకొని కొంచెం వేయించుకోవాలండి. వేయించుకున్నాక అదే కొంచెం కారం తెలుస్తుంది కదా, అలా వేయించుకున్నాక తర్వాత గరం మసాలా, బిర్యానీ మసాలా, చికెన్ మసాలా 3 వేసుకొని కలుపుకోవాలి. కలుపుకొని అంటే కొంచెం స్మెల్ అది ఏగి స్మెల్ బాగా తెలుస్తుంది. అది ఏగినాక తర్వాత చికెన్ యాడ్ చేసుకోవాలండి. చికెన్ యాడ్ చేసుకొని బాగా కలిపెట్టుకోండి. అంటే ఒక వరుస కలిపెట్టుకుంటే చికెన్ పీసులకి కొంచెంగా కలర్ చేంజ్ అయ్యి పడుతుంది కదా. అదైనాక కుక్కర్ మూత పెట్టేసేయాలి. కుక్కర్ మూత మనం ఎట్లా పెట్టాలంటే గ్యాస్కి తీసి పెట్టాలి. ఎయిర్ అవుట్ కాకుండా ఉంటుంది కాబట్టి బాగా మగ్గుతుంది, బాగా ఉడుకుతుంది పీసులు. అదయ్యాక అది బాగా ఒక 5 to 10 minutes పెట్టండి. మీడియం ఫ్లేమ్లో పెట్టండి చాలు. అది ఇలా కలర్ టర్న్ అయింది చూడండి, ఎంత బాగా టర్న్ అయిందో. అది అప్పటికి ఆఫ్ వేగిందనమాట. మీకు ఆఫ్ వేగినాక మీరు గంటితో నలిపితే నలుగుతుంది. అలా నలిగినప్పుడు తర్వాత బిర్యానీ రైస్ వేసుకోండి. ఒక గ్లాస్కి 1.25 గ్లాస్ నీళ్ళు పోసుకోవాలండి. కానీ ఇక్కడ చికెన్ ఆల్రెడీ అర్థం ఉడికింది కాబట్టి నేను 1.25 వేసుకున్నా. కొంతమంది చికెన్ వేయించరు, అంటే అంత మగ్గిపెట్టినప్పుడు 1.5 గ్లాస్ నీళ్ళు పోసుకోండి. అది బిర్యానీ రైస్కి మాత్రమే ఈ కొలతలండి. తర్వాత మూత పెట్టేసి 2 విజిల్స్కి ఆఫ్ చేసేయాలి. దానికన్నా ఎక్కువ పెడితే మెత్తగా అయిపోతుంది. రైస్ చూడండి ఎంత బాగా పొడుగుగా అలాగే ఉంది, చెదిరిపోకుండా. తర్వాత దాన్ని ఎత్తి ఒక బేషన్లో అన్నా లేకపోతే ఒక పెద్ద గిన్నెలో అన్నా వేసుకొని కలిపెట్టుకోవాలండి. మీరు కుక్కర్లోనే కలిపెడితే అవన్నీ నలిగిపోతుంది. అంత పొడుగు రైస్ అంటే బిర్యానీ రైస్ వేసి కూడా వేస్ట్ అయిపోతుంది, అంటే అంత పొడుగుగా కనిపించదు. కలిపెట్టుకున్నాక నేను రైతాతో తినటం సరిపోయిందండి, అంతే. చూడండి ఎంత కలర్ఫుల్గా ఉంది. ఈరోజు మీరు ఈ రెసిపీ ట్రై చేసి నాకు పింక్ చేయండి. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.